రాగులు లేదా తైదలు అంటారు. మనకి ఎక్కడైనా దొరుకుతాయి. ఈ రాగులని కాస్త ఫ్రై చేసుకొని మిక్సీ చేసుకుంటే, అంటే ఫైన్ పౌడర్ కాదు. సో, నార్మల్‌గా అటు ఇటు కాకుండా పౌడర్ ఉండేలాగా చూసుకోవాలి. ఇప్పుడు స్టవ్ పైన వాటర్ పెట్టుకొని ఆ వాటర్లో కొంచెం సాల్ట్ యాడ్ చేసుకోవాలి. సో చూసారు కదా, వాటర్ బాయిల్ అవుతుంది. ఈ వాటర్ బాయిల్ అవుతున్నప్పుడు మనం ఆల్రెడీ చేసి పెట్టుకున్న పౌడర్ని ఒక 2 ఆర్ 3 స్పూన్స్, మనకు ఎక్కువ కావాలనుకుంటే ఎక్కువ వేసుకోవచ్చు. 2 ఆర్ 3 స్పూన్స్ అయితే సరిపోతుంది. సో ఇలా వేసాక అలాగే కలుపుతూ ఉండాలి, లేకపోతే అక్కడెక్కడ గడ్డ కట్టిపోతుంది అనమాట వాటర్లో. సో కొద్దిసేపు అలాగే కంటిన్యూస్గా కలుపుతూ ఉండాలి. సో ఇప్పుడు చెక్ చేసుకుందాము. అంటే మనకి ఇది అయిందా లేదా అని ఎలా తెలుస్తుందంటే, మనం ఇలా స్పూన్తో తీసినప్పుడు మనకి చాలా థిక్గా వస్తుంది అనమాట. సో అలా థిక్గా వచ్చినప్పుడు ఇది మనకి అయింది అని అర్థమైపోతుంది. అప్పుడు మనం దించేసుకోవచ్చు. ఇక్కడ చూసినట్లయితే ఇక్కడ ఆల్మోస్ట్ మనకి కంప్లీట్ అయిపోయింది. ఇది చాలా థిక్గా కనిపిస్తుంది స్పూన్తో తీసినప్పుడు. సో ఇప్పుడు మనం దించేసుకోవచ్చు. ఇది సమ్మర్లో హెల్త్కి చాలా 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 మంచిదండి. సమ్మర్లో చాలా హీట్ కదా, సో ఇది అనేది చాలా మంచిది. ఇది మనం డైరెక్ట్గా తీసుకోవచ్చు, లేదు అంటే మన ఇంట్లో మజ్జిగ ఉన్నట్లు అయితే ఆ మజ్జిగని దీంట్లో యాడ్ చేసి కూడా తీసుకోవచ్చు. ఆ మజ్జిగ యాడ్ చేసాక కూడా ఎలా వస్తుందో నేను చూపిస్తాను. రాగి అంబలి రెడీ అయిపోయింది. మీరు కూడా ట్రై చేయండి. సో ఇప్పుడు మనకి మజ్జిగ ఉంది. ఈ మజ్జిగని దీంట్లోకి కలిపేసుకుంటే ఎలా వస్తుందో చూడండి. నార్మల్గా ఈ రాగి అంబలి మనకి హెల్త్కి చాలా మంచిది సమ్మర్లో. ఇందులో మజ్జిగ కలుపుకుంటే ఇంకా చాలా మంచిది. అండ్ మనం తీసుకున్నప్పుడు మనకి కొంచెం టేస్టీగా కూడా ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. నేను ఇది డైలీ ప్రిపేర్ చేస్తానండి ఇంట్లో, ఎందుకంటే ఇది సమ్మర్ కదా. సో నేను డైలీ ప్రిపేర్ చేస్తాను, మేము డైలీ తీసుకుంటాం కూడా. Thank you for watching this video. Please subscribe my channel.